다음과 같은 증상이 계속되면 의심을 해봐야 하는데요. 감기와 다르게 몇 주 이상 기침이 계속된다거나, 발에서 피가 섞여 나온다거나, 이유 없이 목소리가 쉰다거나, 가슴 통증, 특히 가슴을 깊이 들이쉴 때 통증이 심해질 경우에는 주의를 하시는 게 좋을 것 같고, 이런 증상들이 모두 폐암을 의미하는 건 아니지만 앞서 말씀드린 흡연자이거나 가족력이 있다거나 이런 경우에는 증상이 악화됐을 때 검사를 좀 추가로 받아보시는 것이 좋겠습니다.